ও, আচ্ছা, তে হারো। তুই একটা কাম করতে পারবি নি? কিতা? তুই খালি বিয়ার পরে প্রতি মাসে 20টা কেজি চাউল খালি তোর বাপর বাড়িত আনবে। আর বাকি তো সব আমরার। কিতা কইলা? কইতেছি মাসে 20টা কেজি চাউল আনবে। আমি যে আব্বারে ইতা কইলে আব্বা তোমার তারে বিয়া দিব? ওইটা বলে তো আবার বিয়া দিত না। জি, বিয়া দিত না। আর কত হইছে? আমরা তো মনে হয় ধান চাল সব হইল। আর মনে করো তরকারি উরকারি আনাজ উনাজ যেটা আছে সবই করে। ইটা তো মনে করো আমি একমাত্র ফুড়ি, যে জামাইর বাড়ি দিবই। ইটা কি আবার করান লাগে নি তা? আচ্ছা, আমি আস্তা অই গিয়া সেরিয়া বেটারে যেমনে বুঝাইয়া তোর বাবার ধারে পাঠামু। আচ্ছা, কইলে তে। আর হুনা, ওই দিক কথা হুনো না। কি দিয়া? জানো না জিমু। আর এই কথাটা। ও, I love you. I love you too. মা, তুই যেমন আমার তো বেশি কইলা না। ও, আমি তো মনে করে তোমার থেকে বেশি ভালা পাই তোমারে। তে যা, I love you three. I love you four. They I love you five. I love you six. I love you seven. I love you eight. I love you 9, 10, 11, সব 12 টা। ওইছে, ওইছে, তোমার কি ভালোবাসা? তোমার ভালোবাসা বুঝতে লাগছে, তোমার বাপরে পাঠাইলে বিশ্বাস হইব। আব্বারে আমি গেলে হইতো না নি? তুমি যাইলে কেমনে হইব? তোমার ধারে গেলে কি বিয়া দিব আমার আব্বা? কইলা না এরকম না, আমার আব্বা তোমার জুতা দিয়ে দিলাম, আসতে সালাম দিতে যায় ওই। ওই রোটি হইতে আব্বারই পাঠাইনি লাগবে, ই? ও, তোমার আব্বারে পাঠাইও, বুঝছো? পাঠাইবা নি? ও, আচ্ছা, তো আজকে পাঠাইতাছি। আচ্ছা, আর হুনো, তুমি পাঠাইবা কিন্তু, আর যদি না পাঠাও, তাইলে তো দেখবোই। আর ওখান থেকে মনে করো তোমার সাথে দেখাই করতাম না, একবারে মনে করো বাসর ঘরেই দেখা হইতো। বাবা রে, তে যা হইলে একবারে বাসর ঘরে হইতো। আচ্ছা, তে আমি যাই, আমার শরম করতেছে। আচ্ছা, তে যা।